冇强嘅阳明两上将啲对手。第四日再热身喎，呢只天天致富啊！前一场已经放过噶啦，咁啊翻到嚟就输两个零马位啊！但系呢场计落去咧，都唔少前字马啦，赤水神驹啦，同盟力量啦，木火同名牌，如果外档系咪都会早段积极啲咧？26倍啊！我话宁愿即系缩缩埋埋好过啦。如果你怼多两怼，可能只马都因为能力唔高嘛。咪即系蚀多两蚀，可能又会争啲。但系都几多马做热身啊！啱啱我见到一号有做过啦。八系惊佢慢啫，试过起步慢一慢啦。前一场。第二门。睇下佢跑成点咯。系啦。佢试习早段就好定嘅，咁啊留住冲啦，都几好效果噶。跑咧，睇下咪都呢樣咁嘅跑法啦。嗯，好快就會知啦，因為集前嘅紅燈咧，剛剛都亮起咗啦。進入今日嘅第三場賽事，四班千二米嘅短途。開始入集見到同盟力量冠寶區，再嚟就木火同盟、鐵膽威龍搞掂，跟住見到埋去咧就係東方繁華。哇，兩隻馬個顏色都好似喎。六號馬合約精神咧，都係啲青青綠綠色衫嘅馬嚟嘅，$21。再嚟就赤水神區一號馬洛飛同盟力量$64落到啊位置，得翻$20啫。好啦，赤水神區搞掂，跟住咧就係陽明亮亮啦。再嚟就天天致富$11，首飾傳奇，剩翻三隻馬未入嘅老實人、桃花王。亦都準備就睡啊！時間都夠啦，咁啊交俾集前啦。全部馬匹準備投檔三場賽事，四班千二嘅短途頂頭大熱六啊！同盟力量衝集跑咗三兩，數得到嘅跑咗七八步到咯，即刻已經好得翻住。啊，第二盤仍然六啊，一號馬起緊飛噶。邊只路喊十二啊嘛？好啦，重新安排過上去入閘係同盟力量。好，搞掂翻，閘閘西，隨時起步，黃旗舉起。哦，一跳出嚟，赤水神區快閘啊！同盟力量都快喎。第三位老實人，第四位內欄咧，粉紅衫就係嗰只桃花王啦。咁啊，中檔位置紅衫騎埋上去，第四咧仲有天天致富啊。咁啊，進佔第六位嘅馬就係合約精神啦。咁啊，跟住後邊啊，咁啊，大約呢個第七位咧就陽明亮亮啦。藍衫內欄位置仲有鐵膽威龍，出邊東方繁華，後邊三隻就冠寶區啦。出閘慢咗嘅首飾傳奇向尾二啊，包咗落尾係木火同盟嚟噶。對面直路中尾段啦，咁啊前面放頭就係呢只天天致富嚟噶。跟住第二位外邊咧，咁啊走咗上去就赤水神區啦。第三位同盟力量內欄，第四老實人啊，曾經 check 過一 check 喎，就合約精神咧，依家穩定翻個走勢咧，就喺呢個咧第五位嘅內欄，第六桃花王，第七位紫色衫陽明亮亮，後邊五隻鐵膽威龍要攞出啦，藍衫嘅，再後邊等內欄首飾傳奇冠寶區，等內欄嗰邊咧仲有隻木火同盟啊。好啦，入正最後直路，前面天天致富佔先啊，中間赤水神區上嚟挑戰啊，兩馬中間咧同盟力量追緊啦，咁外邊追仲有陽明。亮亮马林中间系桃花王嗰啲马，最后100米到啦，透出嘅马咧就阳明亮亮，赤水神区第二位桃花王上埋嚟，出边啲胆威龙接近终点，阳明亮亮咧就赢出呢场赛事，第二名埋边冲咗上嚟咧，紫色衫系嗰只木火同盟啊，出边仲有只铁胆威龙，咁啊结果呢场赛事阳明亮亮都系赢过嘅马，咁啊都系赢紧一啲未赢过嘅马，木火同盟第二，第三名铁胆威龙，第四名。赤水神區、桃花王同埋老實人要影相。哇！陽明亮亮啊，何澤耀整個同父馬孖寶啊，咁啊仲有13倍。跑第二名嘅9號嘅木火同盟嘅梁家俊啦，第三名外邊10號啦，鐵膽威龍巴島。第四咧5號嗰只桃花王史卓峰，終點前咧都要影相啊，衝上嚟。哇！
合約精神啊，中斷啊 ，check 佢一 check 啦。諗住啊，潘頓嗰個攝位攝得咁靚，最後呢只楊明亮亮啊，成棚馬過馬對過終點，暫定名次啦，八號、九號、十號第四名需要影相。禮班賽事重播。集集勢，隨時起步，黃旗舉起。哦，一跳出嚟，赤水神區快集啊！同盟力量都快喎。第三位老實人，第四位內欄咧，粉紅衫就係嗰只桃花王啦。咁啊，中檔位置紅衫騎埋上去第四咧，仲有天天致富啊！咁啊，進佔第六位嘅馬就係合約精神啦。咁啊，跟住後邊啊，咁啊，大約呢個第七位咧就陽明亮亮啦，藍衫內欄位置仲有鐵膽威龍，出邊東方繁華，後邊三隻就冠寶區啦。出閘慢咗嘅首飾傳奇向尾二啊，包咗落尾係木火同盟嚟噶。對面直路中尾段啦，咁啊，前面放頭就係呢只天天致富嚟噶，跟住第二位外邊咧，咁啊走咗上去就赤衰神區啦。第三位同盟力量內欄，第四老實人啦，曾經 check 過一 check 喎，就合約精神咧，依家穩定翻個走勢咧，就喺呢個咧第五位嘅內欄，第六桃花王，第七位紫色衫陽明亮亮，後邊五隻鐵膽威龍要攞出啦，藍衫嘅，再後邊等內欄首飾傳奇冠寶區，等內欄嗰邊咧仲有隻木火同盟啊。好啦，入正最後直路，前面天天致富佔先啊，中間赤衰神區上嚟挑戰啊，兩馬中間咧同盟力量追緊啦，咁外邊追仲有陽明。亮亮马林中间是桃花王嗰啲马，最后一百米到啦，透出嘅马咧就阳明亮亮，赤水神区第二位桃花王上埋嚟，出边啲胆威龙接近终点，阳明亮亮咧就赢出呢场赛事。嗱，影到相啦，八九十五啊，第四就桃花王，一分十秒六都系慢过标准时间啊，今日落地都系慢啲，换完冬草，更加嘅预计派彩。跑第一名啦，八号阳明亮亮独赢132元位置派27元，跑第二名九号嘅木火同盟位置派72元，跑第三名十号铁胆威龙位置派22.5元，跑第四名咧五号桃花王，连赢八搭九派1389.5元，位置 Q 八搭九派341元，八搭十派62元，九搭十派251元。赛事完成时间1分10秒6啦，头马赢二马，头位二马赢三马颈位，单起八号、九号、十号派1938元。好啦，赢完阳明亮亮，应该仲有只阳明高高啊！嗰只好似再难赢啲。我威哥啲从化兵啊，不得了啊！我睇埋三重彩啦，八号、九号、十号顺序派15263元，起翻个靓妈何泽尧。只马都 keep 到啊，啲奥瓦尼嗰啲啊，好开就继续都好。睇下啲相啊嘛，第四名啊，成对啊，桃花王中间啦，隔篱赤水神区入边老实人都好近嘅。我估唔到木火同盟早段咁厚啊，冲到上嚟啊，顶住条 Q。咁啊，三加一预计派彩啦，胜出咗 A 二隔夜半热门派27元。呢条华将 Q 不得了啊，1300元啊！睇下二重彩几多啦。